উচ্ছেদ অভিযান চলের, হ্যাঁ? সিলেট সদর উপজেলা মোগলগাঁও ইউনিয়ন জুগুরগাঁও গ্রামর উচ্ছেদ অভিযান দেখউক্কা। না, সরকার কিতা এখন গ্রামর এই গ্রামর উচ্ছেদ অভিযান চলে, সুন্দর মাত। এই কম মাত, কম মাত, পুলিশ আনাইলিমু। মরবে, মরবে, ইনো লাইভ চলের, মরবে। মরবে। সুন্দর করি দেখা, কইয়া দিরাম। পুলিশ ভাই, জলদি আও। দাদা। আতো লেংলা লুংলা আছে, ওতারে নেও ইয়া ধরিয়া। কারে পাগল কইবো? কারে কইবো পাগল? তোরে। কেনে? তুই যে লাইভ দিরে, ও বুড়া মানষর। দেখ, ওই দেখ কিলা লাগে, ও আচ্ছা। ঠিক আছে নি? ও, ইটা পুরা চলে। হয়। আপনারা দেখরা যে গ্রামর পঞ্চায়েতি গুফাত উচ্ছেদ অভিযান, গ্রামর পঞ্চায়েতর মানুষ মিলিয়া উচ্ছেদ অভিযান কররা। এটা একটা গ্রামর গুফাট এবং দীর্ঘদিন থাকি গুফাট অনেকে দখল করি বই থাকছইন। দখল উচ্ছেদ কররা আর কি, দখল ছাড়াইরা, গাছ কাটিয়া দেওয়া ছাড়াইরা। এটা গ্রামর একতা অইয়া সবর উদ্যোগে এটা করা অর। হ্যাঁ, গাছ উছ কাটিয়া ফালানি অর। ও বাইরে গুড়িত কাটো না, ওই। এই দে, দে, দে। এগুন তো কমরো ধরলিব করে। এই আগাত কাটো কেনে বে? মারিলা রে মানুষ বে, এই। ওখানে মারিয়া আসিলা ফিরছি এগু। এগু কে বে? হ্যাঁ? রাইমর ফুড়ি মরিয়া। এই বেটা, আমার ফুড়ি এগু মারিয়া আসিলা ঢং করি করি। দূর, খেয়াল করতে নাই, টান মারবার আগে। আতুরা লাগে আসিল মরিয়া। বিশাল উচ্ছেদ অভিযান, হ্যাঁ? এই, এগুলো ড্যাম দিলেই হবে, গুড়িত কাটলাই না এখানে। নিরীহ গাছগুলো কি ক্ষতি করেছে? এগুলা আসলে পঞ্চায়েতর জাগাত লাগানি অইছে, আর এগুলা কাটা অর না করি এই গুফাটা উদ্ধার অর না, যার কারণে এগুলা কাটা লাগে। যেহেতু পঞ্চায়েতর জাগাত ব্যক্তিগতভাবে লাগানি অইছে এবং এগুলা না কাটলে এগুলা কিন্তু পঞ্চায়েত দখলমুক্ত করা যার না। এর আগেও কয়েকবার চেষ্টা অইছে, করার চেষ্টা করা অইছে, কিন্তু অইছে না। বেটা গিয়া বেটার গুয়ারে ধরে। হ্যাঁ, এটা গ্রামর জাগা দখল করিয়া অনেকেউ, মানে, গ্রামর পঞ্চায়েতর রাস্তা, বিরাট একটা গুফাট আছিল, গুফাটে দেখরা বাড়িঘর করিয়াও কিন্তু অনেকে দখল করিয়া, এটা দাফে দাফে দখল কররা। গত দাফও আরো 2-3 বছর আগে যেটা যে করা অইছিল, এই যে ঘরগুলা কিন্তু পঞ্চায়েতর জাগাত, তো আগর মুরব্বী অকলে ঘর কিছু ছাড়িয়া দিলেও এখনো কিন্তু আবার পঞ্চায়েতর জাগাত বিভিন্ন ধরনের গাছ বিভিন্নভাবে তারা দখল করার চেষ্টা কররা। এটা আজকে পঞ্চায়েতর সব বইয়া কয়েকদিন যাবত দাফে দাফে মিটিং করিয়া আজকে উচ্ছেদ অভিযানো তারা লামছইন। আপনারা দেখউক্কা যে গ্রামর উচ্ছেদ অভিযান আসলে একতা থাকলে আসলে কিতা অয়, এখানো ছোট বড় সব ধরনের মানুষ এখানো আছইন। তর্ক বিতর্ক চলের সুবে। সুবে চলের না নি? দেখো, এই সাইড শেষ করিয়া আওয়া অই গেছে। এই সাইডর গাছ ইতা লিলাম অইবো নি না কিতা? এই চিল্লাইও না। এই বাড়ি দে, হালা, হালা, দে, দে। এই দে, তোমরা গদায় বাড়ি আই কিতা, দে। পারো? এই, হাত ভাঙিলি মা, ওখান বাড়ি বাড়ি। না, না, দেখাইলাম, আমি তো পারবো না। হয়, হয়। এই! কিতা রে বউ? ইটা কিতা, কি জাত অভিযান চলের আজকে? দেখরা নি গ্রামর দূর। বিদেশি অকলে বইয়া দেখরা, ওই আছে রে, ওই দেখো আমরার, ও দেখো। আমরা গুফাট বার কররাম। গুফাট ইটা তো তোমরা নিজস্ব নি তা? জি না, ইটা তো পঞ্চায়েতি গুফাট। আচ্ছা, আচ্ছা, পঞ্চায়েতি গুফাট। তে অত মানুষ কেনে দে? অত মানুষ, এরা তো জাগা হারাইয়া বইতাছে। পঞ্চায়েতর জাগা নি? জি, অয়, পঞ্চায়েতর জাগা। কতদিন থাকি হারাইছে তারা? হারাইছে তো অনেক দিন ধরি, তারা ভোগ করিয়া খায়। তে এখন এই যে গাছ উছ কাটিলিরা? এখন গাছ উছ কাটে, এখন আমরা পঞ্চায়েতর জাগাত গাছ লাগাইয়া রাখি দিছে। এগুলা না কাটলে মানে উদ্ধার করা যার না? উদ্ধার করা যার না। তারারে কইলাম, 4 দিন আলটিমেটাম দিলাম, 4 দিন আগে কইলাম যে গাছ কাটিয়া তুলি দিলে, তারা তুলতে রাজি নাই। আবার দেখো গাঁও পঞ্চায়েতর অভিযান। ইতা অইবো, ইতা একটু অইবো, ইতা কিন্তু অইতো না। হয়। আমার কথা অইলো, যদি মুরব্বি এক কাম করিয়া দিয়া দেয়, মুরব্বির কথা মানতে অইবো। কিতা অইছে? কিতা অইছে? কিতা অইছে? নল কিচ্ছু নাই। কিতা অইছে? হ্যাঁ? না, না, পাঁচ নল অইবো কিলা? তারা অইলো পাঁচ নল রে। রাখো, রাখো। এবার দেখো, যতখান আছে তো। যতখান আছে অতখান। চার নল লাগে বাবা, চার নল। তুমি আঙ্গুলে দিয়ে মাতো কোনে দেবো? আঙ্গুলে, হে মাতে কোনে? না, না, আমি মাতবো। ইদিন কিতা মাতে?